ทุกรูป ขอความสุขความสวัสดีในวันเข้าพรรษา วันนี้วันตี้ 12 จงมีแด่ทุกท่าน ผู้ใจ๋บุญทุกท่าน วันนี้บรรยากาศสดๆ จากวัดต้นเกวนเน่อ วัดต้นเกวน ตำบลหนองควาย ตำบลหนองควายเนาะ ท่านอาจ๋ารย์เนาะ ตำบลหนองควาย อำเภอหางดง จังหวัดเจียงใหม่ วันนี้อยู่กับท่านพระมหาชลัญ ภูริวัฒโน เจ้าอาวาสวัดต้นเกวน ซึ่งท่านมีเปรียญธรรมเป๋นพระมหาเถิงหกประโยคด้วยกั๋นเนาะ วันนี้ท่านได้มีเมตต๋ามาโปรดศรัทธาตังหลายตั้งแต่เจ๊ามืดมาแล้วเนาะ จ๋นจะฮอดบ่าเดี่ยวนี้ ก็ เราท่านตังหลายก็จะได้รับทราบร่วมกั๋นว่าวันนี้เป๋นวันเข้าพรรษา ซึ่งเป๋นวันตี้สำคัญในตางพุทธศาสนาอย่างนึ่ง ซึ่งเป๋นวันเริ่มต้นของก๋านตี้เราท่านตังหลายจะได้เข้าจ๋ำ พรรษาแปลว่าก๋านเข้าจ๋ำ ถ้าพระภิกษุสงฆ์รูปใดตี้บ่มีความจ๋ำเป๋นจะไปตางใดก็บ่ไป แต่ว่าถ้ามีความจ๋ำเป๋นแล้วจะต้องทำพิธีสัตตาหกรณีไปภายใน 7 วัน ภายใน 7 วันนี้ถ้าสมมุติว่ายังบ่เสร็จธุระเตื้อก็ปิ๊กมาก่อน แล้วก็ทำสัตตาหกรณีแหมไปแหม 7 วัน อย่างนี้คือวินัยของสงฆ์ ส่วนจาวบ้านนั้นก็หันสมควรว่าจะไปก็ว่าบ่ไป ก็ว่าฝนมันตก อันนี้ก็อยู่ตี้วิจารณญาณหรือก็ก๋านพิจารณา โดยเฉพาะจาวบ้านตังหลายนี่ทำมาหากิ๋น บ่ว่าจะฝนตกแดดออกก็ต้องไป ถ้าบ่เหมือนตุ๊เจ้า ตุ๊เจ้านี่ก็มีภารกิจอย่างนึ่ง ตกลงว่าหนักตังคู่ ตังบรรพชิตก็หนักเหมือนกั๋น ตังศรัทธาญาติโยมก็หนักเหมือนกั๋น ท่านอาจ๋ารย์จะสวัสดีปี้น้องตางบ้านก่อ เจริญพรสักหน้อยบ่ ครับ อันนี้จะนิมนต์ท่านอาจ๋ารย์พระมหาจรัญเน่อ เจ้าอาวาสนะ โอ้เลยครับ เจริญพรศรัทธาญาติโยมจาวบ้านนะฮะ อาตมาภาพพระมหาชลัญ ภูริวัฒโน เจ้าอาวาสวัดต้นเกวน วันนี้ประกอบพิธีวันเข้าพรรษานะฮะ เข้าพรรษาครับ ก็มีศรัทธาญาติโยมมากั๋นนัก กั๋นหลวงกั๋นหลายครับ ครับ ก็ม่วนดี กิ๋นหวานตานม่วนอยู่นะฮะ เดี๋ยวอู้กับอาจ๋ารย์ธวัฒน์เนาะ น้อยครับ โอ้ สาธุ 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 ถือว่าเป๋นมังคละเน่อ ได้ปรารภพระสงฆ์รูปนึ่ง ซึ่งมีวัตรปฏิบัติอันงดงาม และก็โดยเฉพาะอย่างยิ่ง วัดต้นเกวน ตำบลหนองควาย อำเภอหางดงนี้ เป๋นวัดประวัติศาสตร์ เป๋นวัดงดงาม เป๋นวัดเรียบร้อย เป๋นวัดสวยงาม ซึ่งแต่ละวันนั้นก็มีทั้งชาวไทย ชาวต่างประเทศ มาเยี่ยมมาชม มาดูศิลปวัฒนธรรมของเฮา เป๋นตี้น่าภาคภูมิใจ๋อย่างยิ่ง เนี่ย เฮาภาคภูมิใจ๋ บ่ว่าเฮาจะเป๋นคนอำเภอไหน จังหวัดไหนก็ต๋าม ในประเทศไทย ในอาณาจักรของเฮานี้ ถ้ามีสิ่งนี้ เราต้องจ้วยกั๋นฮักษา จ้วยกั๋นดูแล อนุรักษ์ไว้ รักษาความสะอาด รักษาความสะอาดนี่อย่างใด ความสะอาดก็บ่ทำหื้อพื้นตี้ตี้เฮาไปแอ่วนั้นสกปรกเนาะ ก็จะมีถังขยะ มีตี้เก็บขยะ มีก๋านเข้าห้องนงห้องน้ำ ก็สะดวกสบาย จัดเป๋นระเบียบเรียบร้อย มีรองเท้าสำหรับตี้ถอดเข้าห้องน้ำนี่เนาะ เวลาไปเถิงหน้าห้องน้ำ เปิ้นก็จะบอกว่า เปิ้นจะเขียนไว้ว่า โปรดถอดรองเท้านี่เนาะ โปรดถอดรองเท้า แต่ตี้วัดต้นเกวนเนี่ยเปิ้นว่าถอดเกิบ อันนี้เป๋นกำเมืองแต๊ๆ ถอดเกิบ เกิบนี่หมายเถิงรองเท้า เกือบก็ได้ เกิบก็ได้ รองเท้าก็ได้เนาะ ท่านผู้ฟังตังหลาย วันนี้มาปะปี้น้องศรัทธา เอาเลย นี่ก็ได้ละ เจิญต๋ามสบาย วันนี้มาปะกับปี้น้องศรัทธาวัดต้นเกวน ซึ่งก็สังเกตดูใบหน้าใบต๋าทุกท่านก็อิ่มเอิบไปด้วยบุญ มาตานขันข้าวตั้งแต่เจ๊า ผมก็ได้มีโอกาสได้ไปฮับใจ๊ ได้ไปจ้วยพระอาจ๋ารย์ท่านพระมหา ก็โขนกั๋นจ๋นปอเหนื่อยปอเหน็ดเหมือนกั๋น เพราะว่าจาวบ้านเปิ้นมากั๋นนักเนาะ จาวบ้านเปิ้นมากั๋นนัก เต็มกุฏิ ต้องเข้าเป๋นชุด เป๋นชุด เป๋นชุดนี่เนาะ แล้ววันนี้น้ำนอง น้ำฝน น้ำบุญ น้ำบุญกุศลก็นอง ซึ่ง เสียงตี้ต้านได้ยินอยู่นี่อยู่ในวิหารเนาะ อาจจะมีเสียงแทรก ปี้น้องตี้เปิ้นปิ๊กบ้านบ่ได้เตื้อ ปี้น้องเปิ้นปิ๊กบ้านบ่ได้เตื้อ เปิ้นอัน เปิ้นก่ำลังจะปิ๊กบ้าน แต่ว่าฝนมันตก ซ้ำพ่องก็มีจ้องมาก็ปิ๊กได้แล้ว ซ้ำพ่องก็มีจ้องมาก็ปิ๊กบ่ได้เตื้อเนาะ ขอเล่าเถิงเรื่องสาราบาตรวัดต้นเกวนหน่อยเนาะ สาราบาตรวัดต้นเกวนนี่ ลุงน้อยดวง ค้าขาย อายุ 72 ปี๋ พ.ศ. 2479 เนาะ นี่อายุ 72 ปี๋ หมายเถิงว่าเปิ้นเกิด 2479 ครอบครัวเดิมเป๋นจาวหนองควายนะ เป๋นจาวหนองควาย อำเภอหางดง โดยบ้านของคุณลุงนี่อยู่ห่างจากวัดต้นเกวนไปตางตะวันตกประมาณ 50 เมตร 50 เมตรนี่น้อยเดียวเนาะ ติดๆ กั๋นนี่ เมื่อคุณลุงได้อายุ 4 ปี๋นี่ ได้บวชเป๋นสามเณรตี้วัดต้นเกวน จ๋นเถิงอายุได้ 15 ปี๋ก็สึกออกมาทำก๋านเกษตรนะ ปลูกถั่ว ปลูกหญ้าสูบ ปลูกบักถั่วดินเนาะ ถั่วลิสง แล้วก็ถั่วเหลือง ต่อมาได้เข้าทำงานเป๋นลูกจ้างประจ๋ำตี้โฮงยาประสาทเจียงใหม่ เปิ้นเป๋นลูกจ้างประจ๋ำอยู่ตี้หั้น จ๋นอายุได้ 60 ปี๋ ในปี๋ พ.ศ. 2540 ปลดเกษียณ แล้วก็ได้ออกมาทำสวนดูแลต้นไม้ตี้วัดต้นเกวน โดยมีค่าแรงเป๋นรางวัลในตู้รับบริจาคเนาะ ในตู้บริจาคเนื้อนี่นะ เอาค่าแรงจากตู้บริจาคนี้เป๋นรางวัล จวบจ๋นเถิงปัจจุบันนี้ อันนี้เป๋นประวัติของสาราบาตรวัดต้นเกวน คุณลุงเล่าจากความทรงจ๋ำว่าในปี๋ พ.ศ. 2483 เนี่ย คุณลุงได้บวชสามเณรตี้วัดต้นเกวน หันวิหารแล้วก็มณฑป จตุรมุขเนาะ ศาลาบาตรตี้ล้อมวิหารแล้วก็ล้อมกับมณฑปจตุรมุขอย่างลงตั๋ว และยังหันกุฏิพระหลังเดิมนะ ตี้อยู่ด้านหลัง มีตังหลังในกุฏิพุทธาวาส รายละเอียดของศาลาบาตรตี้รายล้อมวิหารนั้น ในสมัยตี้คุณลุงยังเป๋นละอ่อนอยู่เนี่ย จ๋ำได้ว่าเมื่อยืนหันหน้าเข้าวิหารศาลาบาตรทางด้านขวามือนั้น ได้ยื่นออกมาจากเดิมห้าห้อง แล้วก็หักเป๋นมุม 90 องศา มาตางด้านซ้าย มาตางซ้ายหกห้อง บ่ด้วนเหมือนอย่างปัจจุบันนะ เปิ้นบอกอั้น เลยศาลาบาตรคงอยู่อย่างนั้นจ๋นกระทั่งปี๋ พ.ศ. 2492 ตางวัดได้ทำก๋านรื้อศาลาบาตรตี้ยื่นออกมาห้าห้องนั้นออก เพื่อสร้างศาลาหลังใหม่ และก็ในปี๋ พ.ศ. 2509 ศาลาตี้สร้างใหม่นั้นก็ได้ถูกลมอะ ลมหลวงปั๊ดโค่นไปว่ะ โดยศาลาบาตรในสมัยก่อนมีจ๋ำนวน 47 ห้องนะปี้น้อง ตัดออกเนี่ย 11 ห้อง ในบ่าเดี่ยวนี้เหลือ 32 ห้องอย่างตี้หันเนี่ย โดยตั๋วเลขของศาลาบาตรจ๋ำนวน 47 ห้องนั้น น่าจะมาจากมงคลชีวิต 38 ประก๋าน มรรคมีองค์แปดอะ แล้วก็นิพพานนึ่งเนาะ มรรคมีองค์แปดแล้วนิพพานนึ่ง คุณลุงน้อยดวงนี่ยังได้แนะนำหื้อตางกรมศิลปากรในสมัยตี้เข้ามาอนุรักษ์ว่า ลองขุดคูตี้พื้นทราย ตัดบริเวณตี้ศาลาบาตรถูกรื้อออกไป อาจจะยังมีฐานรากหลงเหลืออยู่พ่องใต้นะ แต่ก็บ่มีคนใดสนใจ๋ในประเด็นดังกล่าวเนาะ ประเด็นนี้ได้ถูกนำมาวิเคราะห์ขึ้นแหมเตื้อนึ่ง โดยอาจ๋ารย์ปฐม บัวพันธ์สกุล ผู้ทรงคุณวุฒิด้านทัศนศิลป์ อดีตอาจ๋ารย์สถาปัตยกรรมไทย คณะวิจิตรศิลป์ มหาวิทยาลัยเจียงใหม่ มช. เฮานี่นะ โดยอาจ๋ารย์ต้านได้ตั้งข้อสังเกตง่ายๆ เมื่อหันหน้าเข้าวิหาร หน้าจั่วของศาลาบาตรด้านขวามือจะบ่มี จะหันโล่งๆ นะ เป๋นโล่งๆ นะ เป๋นโครงสร้างของหลังคา ลึกเข้าไปอะ แต่ส่วนตางด้านซ้ายมือตี้ จนต่อกั๋น กับมณฑปน่ะ จตุรมุขนั่นนะ ยังคงมีหน้าจั่ว ปิดไม้ มีลูกฟักครบถ้วนอยู่นะ โดยเป๋นข้อสังเกต ตี้หันได้ชัดแหมนึ่งข้อตี้ว่า สารบาทนั้นน่าจะมีส่วนต่อเติมยื่นออกมา ยื่นออกมานะ ล้อกับรับกั๋นมณฑปจตุรมุข ล้อกั๋น หน้าตี้จะด้วนๆ อย่างตี้หันปัจจุบัน และก็ข้อสังเกตนี้ก็ได้รับความยืนยันจากผู้ตี้ได้เป๋นหันจริงอย่างคุณลุงน้อยดวง ค้าขายเปิ้นว่าไว้ ว่าอันนี้คุณลุงน้อยดวงก็ได้ก๋ำกับก๋ำกาดูวัดต้นเกวนนี้มาตั้งแต่อดีต ก็ต้องขออนุโมทนาย้อนหลังเนาะว่า คนเฮาอะฮักษาดูแลเนี่ยมันเป๋นสิ่งตี้ดี ดูแลโดยตี้ว่าบ่มีข้อแม้ บ่มีข้อแม้ว่า จะไป มีเวลามาก็มาทันทีเลยอย่างนี้นะ กับศรัทธาเฮาตี้มั่นคงในศีลในทานเนี่ย บ่มีกำว่าข้อแม้ ฝนจะตกแดดจะออกก็มากั๋นอยู่ มากั๋นเต๋มวัดเต๋มวานี่ ผ่อไปเหมือนมหกรรมอย่างนึ่ง เป๋นคอนเสิร์ตอย่างนึ่ง จะเป๋นคอนเสิร์ตพิเศษ นะ อันนี้บ่มีเพลง มีแต่เสียงกลอนเนาะ มีแต่เสียงกลอน มีแต่เสียงสวด เป๋นมงคล เป๋นมงคล เจ๊านี้ก็ได้ยินได้ฟังสวด พาหุงมหากากั๋นไปแล้วเนาะ ตังพระสงฆ์ ตัง ผู้เป๋นบรรพชิต แล้วก็ฆราวาสตังหลายก็ได้สวดพร้อมๆ กั๋น แต่ละตี้แต่ละแห่งนั้น ท่านผู้ฟังตังหลายก็มีประเพณีตี้บ่เหมือนกั๋น ก็เลยว่าวันนี้เอาเจ้าอาวาสเปิ้นว่าไปก่อน ว่าเปิ้นมีอย่างใดอย่างใด เฮาจะไปว่าเตื้อเนาะ เพราะว่าแต่ละแห่งบ่เหมือนกั๋นเนาะ ก็กั๋วเปิ้น มันจะบ่เข้าเปิ้นเนาะ จาวบ้านเปิ้นจะเอาอย่างละเอาอย่างเนาะ อันฮู้นี่มันฮู้ แต่ว่าเฮาก็ฟังเปิ้นก่อนว่าเปิ้นเอาอย่างอี้อย่างอี้ เฮาก็เลย ส่วนมากแล้วก็เจ้าอาวาสเปิ้นจะเป๋นคนนำหมดนี่เนาะ ก็ดีไปอย่าง วันนี้ก็ดีไปอย่าง เฮาจะได้ฮู้ไว้ ฮู้ไว้ใจ้ว่าใส่บ่าแบกหามเนาะ คนเฮาฮู้ไว้ใจ้ว่าใส่บ่าแบกหาม ไปบ้านใต้บ้านเหนือ ประเพณีเปิ้นเป๋นอย่างใด เฮาก็ตวยเปิ้นไปอย่างนี้ วันนี้ผมมีความสุข อยู่กับวัดต้นเกวนเน่อ ซึ่งวัดต้นเกวนนี้ คนจะไปจะมานี่ก็บ่ยากเนาะ เพราะว่าอยู่สายชลประทาน สายนี้สะดวกแล้วเน่อ เดี๋ยวนะ แต่ก่อนนี่ยังหันก่อสร้าง มีฝุ่น แถวๆ เนี่ย แถวหน้าบริเวณวัดเนี่ย มันก็พอ แต่ก่อนนี้เปิ้นสร้างยังมีฝุ่นอยู่เนาะ ตี้หน้าเทศบาลนี่นะ ต๋ามนี้เป๋นฝุ่นอยู่เนาะ ขอบคุณครับ ครับ แต่บ่าเดี่ยวนี้ทางหลวงเปิ้นสร้างเรียบร้อยแล้ว โอ้ ตางโล่งสะดวกสบาย ปะโธ่ 120 ก็ยังได้เลย แต่ว่าจะไปยากเน่อ มันโวยลงไป เอาหมอก80 ก่อน หลวงพ่อคูณก็ลงแล้ว บอกว่า อัน หลวงพ่อลงจากรถเมื่อใดบอก แกเหยียบ85 ก็ลงแล้ว ไม่รู้ กูก็ลงแล้วเนี่ย หลวงพ่อคูณเปิ้นกูแล้วเนาะ มึงกูเนี่ย อันนี้ก็คือบรรยากาศ ในวิหารนี้ก็เป๋นของกรมศิลปากรดูแลอยู่เน่อ ในส่วนนี้เป๋นพุทธาวาสนี่เป๋นของกรมศิลปากรดูแลอยู่ ส่วนเขต สังฆาวาสก็คืออันนั้นเป๋นเจ้าอาวาสดูแลอยู่ รวมๆ แล้วก็ดูแลร่วมกั๋น ในนี้บอกว่าวิหารศาลาบาตร อะหยังก็ต๋ามนี่ ตุ๊เจ้าก็มีภาระตี้จะต้องดูแล ตกแมลงมาก็ปิดประตู๋ มาเจ๊ามาก็ต้องไปเปิดประตู๋เนี่ย นักท่องเที่ยวก็จะมากั๋น โดยเฉพาะอย่างยิ่ง อย่างเปิ้นมาสร้างละครกับสร้างหนังกั๋นเนี่ย เปิ้นจะมาถ่ายกั๋นตี้วัดต้นเกวนเนี่ย แต่ว่าก็หันเนาะ เฮาจะไปเข้าฉากกับเปิ้นก็เฒ่าแล้วได้ เฮาก็เลยบ่เข้าฉากสักกำ เปิ้นก็บ่เจิญนี่เต๊อะ เฮาก็จะไปได้เลยเนาะ อู้เถิงว่า อันนี้เป๋นสถานตี้ท่องเที่ยวตี้สำคัญแห่งนึ่ง ซึ่ง บ้านเฮาบ่ค่อยฮู้จักกั๋นนัก แต่ถ้าต้านไปเปิดในเว็บไซต์นะ ต้านเข้ากูเกิลนะ ต้านจะหันเลยว่า อ๋อ ตี้วัดนี้มีอย่างตี้น่าสนใจ๋ ตี้ควรแก่ก๋านศึกษา มากมายหลายอย่าง ก็เข้าไปแล้วก็เข้าไปผ่อไปกอยเนาะว่า ประวัติเป๋นอยู่ของวัดนี้เป๋นอย่างใด มีใผเป๋นผู้ก่อตั้ง จริงๆ แล้ววัดนี้เป๋นวัดจื้อแต๊เปิ้นงามเน่อ จื้อแต๊เปิ้นอินทราวาสเนาะ วัดอินทราวาส ก็คือตี้อินนี่หมายความว่า มีพระสงฆ์รูปนึ่งอะ มีพระภิกษุรูปนึ่ง เปิ้นได้อัน เหมือนกับว่าได้ร่วมก่อตั้งวัดนี้มาตั้งแต่ต้น จื้อหลวงพ่ออินเนาะ หลวงพ่ออิน ก็เลยเอามาบวกกับอาวาส อาวาสแปลว่าวัดหรือว่าตี้อยู่อาศัยเนี่ยนะ ก็กลายเป๋นว่าอินทราวาส หมายความว่าอาวาสแห่งนี้หลวงพ่ออินมีส่วนตี้เป๋นผู้ก่อสร้างขึ้นพร้อมทั้งศรัทธาญาติโยมตังหลาย ก็เลยเป๋นนามมงคลเนาะ นามมงคลตี้ว่าวัดอินทราวาส แต่คนทั่วไปฮู้จักกั๋นในนามวัดต้นเกวน ขึ้นป้ายก็วัดต้นเกวน มีตึงตั๋วเมือง มีตึงตั๋วไทย เป๋นตี้ม่วนเน่อ ศรัทธาพี่น้องตังหลาย ถ้าฝนบ่ตกนะ เฮาเตียวแอ่วเนี่ยมันเย็น มีไม้ร่มรื่น มีต้นต๋าลต้นลาน โอ้ รอบๆ บริเวณวัดนี่ เป๋นสัปปายะนะ เป๋นสัปปายะ อันนี้อู้ไปตวย ภูมิใจ๋ไปตวย เถิงบ่ใจ้สมบัติของใผคนใดคนนึ่ง แต่ก็เป๋นสมบัติส่วนรวม ตี้เฮาต้านตังหลายก็เป๋นเจ้าของ เป๋นเจ้าของ เป๋นเจ้าของตึงคุณสุภาพบุรุษ คุณสุภาพสตรี รวมทั้งเยาวชนตังหลาย บัดเดี๋ยวนี้ วานี้ก็มีคณะเทศบาลเนาะ โดยมีนายกเทศมนตรี เทศบาลตำบลหนองควาย พร้อมทั้ง ครูบาอาจ๋ารย์ แล้วก็โรงเรียนอนุบาล ผู้อำนวยก๋าน ต้านปลัดนะ ปลัดเทศบาล รวมทั้ง ปี้น้องตังหลายนะ แล้วทั้งละอ่อนด้วยเนาะ ละอ่อนตั๋วน้อยๆ นะ มาตานเตียน มาตานเตียน ตานเตียน ตานเตียนก็มากั๋นนักเนาะ มากั๋นนัก เป๋นตี้ศาลาตี้เป๋นเหลี่ยมตี้ครูบาศรีวิชัย นั่งอยู่หั้นเนาะ ก็มากั๋นเต๋ม แล้วก็นอกจากนี้ก็มี ต่อจากนั้นก็จะมี บริษัทเซ็นทรัลพัฒนาเนาะ เซ็นทรัลแอร์พอร์ตพลาซ่า ได้นำสิ่งของ มีดอกไม้ธูปเตียน แล้วก็มีเตียนเล่มใหญ่เนาะ เตียนเล่มใหญ่เล่มน้อย พร้อมทั้ง สุขภัณฑ์ เครื่องทำความสะอาด ม็อบ ม็อบถูพื้นนะ อันนี้บ่ใจ้ม็อบชุมนุม ม็อบถูพื้น น้ำดื่ม โอ้ นักขนาดเลย โอ้ เกือบเกิ่งศาลา ก็มาถวาย มาถวายก็ได้ร่วมเป๋น โดยเปิ้นเจิญเป๋นผู้นำไหว้พระประทานศีล แล้วก็ถวายต้นเตียน ถวายจตุปัจจัยไทยธรรมเหล่านั้นเป๋นตี้เรียบร้อย ชื่นมื่น มีความสุขโดยทั่วหน้ากั๋น ได้ข่าวว่าเปิ้นจะไปแหมหลายวัดอยู่ในอำเภอนี้ ก็บ่ฮู้ว่ามีต่างอำเภอหรือเปล่า ยังบ่ได้ถามเนาะ แต่อย่างใดก็ต๋าม เทศกาลของก๋านตานเตียนนั้นก็ยังมีอยู่ เตียนก็เตียนแต๊ๆ เนี่ย บ่ว่าจะเป๋นเตียนแต๊ๆ หรือว่าจะเป๋นหลอดไฟ จะเป๋นอุปกรณ์ไฟฟ้าอย่างนี้ มันก็ได้หมดเนาะ อยู่ตี้เจตนาหรือว่าความสะดวกของหมู่เฮาเจ้าข้าตังหลาย ขอเจิญต้านตังหลายเน่อ บ่ว่าจะเป๋น มีอะหยังตี้อยากจะไปตานในช่วงพรรษานี้ เป๋นช่วงของก๋านทำบุญ ทำบุญประจ๋ำนะ ประจ๋ำ3 เดือนนี้ ถือว่าเป๋นบุญประจ๋ำของปี้น้องศรัทธาตังหลาย แต่เดี๋ยวนี้ผมก็ยังลงจากวิหารบ่ได้เด้อ เพราะฝนตกนะ ทั้งๆ นี้มีจ้องบ่ลงละ เดี๋ยวก่อนค่อยลง ปี้น้องตังหลาย วันนี้เป๋นวันเข้าพรรษาของคนบ้าน เป๋นวันอาสาฬหปู๋จา วันอาสาฬหปู๋จานี้เป๋นวันสำคัญตางศาสนาวันนึ่ง ซึ่ง ถ้าจะย้อนไป วันอาสาฬหบูชานี้ เป๋นวันสักการะปู๋จาตี้สำคัญตี้สุดวันนึ่งในพระพุทธศาสนา มีก๋านประกอบพิธีสักการะปู๋จาในวันเป็งเนาะ วันนี้ซ้ำเป๋นเป็งปุ๊ดต่างหาก แต่ หนาน วันนี้เป๋นวันเป็งปุ๊ดอู้นี่ โอ้ เป็งปุ๊ดแหมซ้ำ เป็งปุ๊ดตรงกับวันจั๋นทร์ จะกิ๋นแก๋งอ่อมก็เป๋นอันฟานว่ะ ปิ้นจะกิ๋นแก๋งจิ๊นควายก็เป๋นอัน เปิ้นไปกิ๋นหมู จะกิ๋นแคบหมูก็เป๋นแคบไข่ ก็เลยบ่กิ๋นสักกำ น่ากะ แต่เปิ้นว่าอย่างนั้น เออ น่ะ มันอารมณ์เปิ้นดีเนาะ ก็ม่วนกั๋น เนี่ยเป๋นวันสำคัญตี้สุดในพุทธศาสนา มีก๋านประกอบพิธีสักการะบูชาในวันเป็งขึ้น 15 ค่ำ วันเนี้ยเป๋นวันอาสาฬหบูชา เดือน 8 เดือน 8 ใต้น่ะ แต่เป๋นวันเดือน 10 เหนือ ตางจันทรคติ ตรงกับเดือนกรกฎาคม ภาษาฝรั่งว่าจุลายนะ จุลายคือกรกฎาคม วันอาสาฬหบูชานี้เป๋นวันครบปี๋ของเหตุก๋ารณ์ในอดีต โดยเฉพาะเป๋นวันตี้พระสัมมาสัมพุทธเจ้าทรงได้แสดงปฐมเทศนา หื้อแก่ปัญจวัคคีย์ตังห้า ปัญจะแปลว่าห้า วัคคีย์แปลว่าผู้ถือไฟ ผู้ถือบวชนะ บูชาต๋ามลัทธิความเจื้อของตั๋วเก่าเปื้อความหลุดป๊น ก็ต่างศาสนาต่างลัทธิก็จะมีถือเอาความหลุดป๊น แต่ว่าก๋านปฏิบัติประพฤตินั้นบ่เหมือนกั๋นเนาะ แล้วก็ตี้ไหน ตี้ป่าอิสิปตนมฤคทายวัน เมืองพาราณสี เมื่อประมาณ 2,500 กว่าปี๋ล่วงมาแล้ว Asalha Puja Day is one of the most sacred days in Buddhism. It is observed on the 15th day of the waxing moon of the eighth lunar month, July. Asalha Puja Day is the anniversary of the day on which Lord, with Lord นะ sorry, with Lord Buddha delivered his first sermon to his five disciple at the Deer Park in Benares over 2,500 year ago. หมายความว่า ณ ป่าอิสิปตนมฤคทายวัน over 2,500 year ago หมายความว่าเมื่อ 2,500 กว่าปี๋มาแล้วนะ อันนี้เป๋นเรื่องราวของในอดีตนะ ทีนี้วันนี้ยังเป๋นเครื่องหมายแห่งก๋านเริ่มต้นในก๋านสักการะบูชาพระรัตนตรัย คือพระรัตนตรัยนะ ฮ้องกำเมืองของเฮา ก็คือแก้วสามประก๋าน อันเป๋นแก้วตี้ประเสริฐ มีพระพุทธ พระธรรม พระสงฆ์ แหมตวย คือพระพุทธเจ้า พระธรรม กำสอนของพระพุทธเจ้า และพระสงฆ์ สาวกของพระพุทธเจ้า เทศกาลเข้าพรรษาหรือเข้าวัสสานี้เริ่มต้นในวันแรม 1 ค่ำ เดือน 8 คือจริงๆ แล้ววันพรุ่งนี้เป๋นวันเริ่มต้นของก๋านเข้าวัสสา เป๋นวันอธิษฐานของพระภิกษุสามเณร เป๋นพระภิกษุสงฆ์เนาะ ส่วนจาวบ้านก็นิยมกั๋นในวันนี้เนาะ บางวัดเปิ้นก็ยังมีคนเฒ่าคนแก่นอนกั๋นอยู่ แต่หลายวัดก็บ่มีนอนแล้ว ก็บ่เป๋นหยัง แต่นอนไหนก็ได้ คะแนนว่าฮักษาศีล จะนอนตี้บ้านก็ได้นะ แต่ถ้าจะไปนอนตี้วัดก็ดีนะ จั่งใดก็ดีกั๋นหมดเลยนะ ประเพณีของก๋านเข้าพรรษา หรือก๋านเข้าวัสสาประจ๋ำปี๋ เป๋นเวลา 3 เดือน เป๋นตี้ฮู้จักกั๋นในภาษาไทยว่าพรรษา ย้อนวันกลับไป ส่วนช่วงต้นสมัยพุทธกาลในยุคอินเดียโบราณ อันนี้มาตั้งแต่อินเดียโบราณแล้วเนาะ The day also marks the beginning of the worship of the triple gem, namely the Lord Buddha, his teaching and his disciples. The Buddhist Lent start on the first day of the waning moon of the eighth lunar month. The tradition of Buddhist Lent, or the annual 3-month Lent retreat, known in Thai as พรรษา dates back to the time of early Buddhism in ancient India. เป๋นยุค โบราณอินเดียเนาะ ตุ๊เจ้าตังหลายก็คือภิกษุ ภิกษุตังหลาย ผู้ดำรงชีวิตด้วยก๋านบิณฑบาตอาหารจากจาวบ้าน และก็เป๋นผู้คงแก่เฮียน จะได้ประพฤติปฏิบัติธรรม ได้ศึกษาเล่าเรียนพระธรรมวินัยเป๋นเวลา 3 เดือน 3 เดือนก็ประมาณ 90 วันเต้าอั้น 90 วันป๋ายหน้อย ในช่วงฤดูฝนนะ หื้อจ๋ำวัดตี้ได้อธิษฐานเข้าพรรษาเอาไว้นั้น กิจกรรมเข้าพรรษาเอาไว้นั้นเนาะ All holy men, mendicants and ascetics spend 3 months of the annual rainy season in permanent dwelling, sorry, dwelling อันนี้ต่อไปกิจกรรมตี้เป๋นสัญลักษณ์สำหรับวันอาสาฬหบูชาเนี่ย ประกอบไปด้วยพระภิกษุตังหลายจะเปล่งวาจาหื้อสมาทานอุโบสถศีล จาวพุทธนะ จาวพุทธะเนี่ย จาวพุทธะ จาวผู้รู้ผู้ตื่นผู้เบิกบานเนี่ย มาทำบุญตักบาตรพระร่วมกั๋น แต่ละตี้แต่ละตางมันก็มีก๋านปฏิบัติตี้แตกต่างกั๋นแหน้อย แต่ก็สรุปด้วยก๋านแผ่เมตต๋าเหมือนกั๋นหมดเนาะ อันนี้เปิ้นบอกว่า the typical activity for อาสาฬหบูชา Day include หมายความว่ามีดังต่อไปนี้เนาะ อาสาฬหบูชามีดังต่อไปนี้ก็คือ monks will recite the eight precept ก็หมายความว่าภิกษุตังหลายจะเปล่งวาจาหื้อสมาทานอุโบสถศีล ก็คือ precept ก็คือศีลเนาะ Congregation will give alms to the monks ก็คือจาวพุทธมาทำบุญตักบาตร alms นี่ถ้าจะหมายถึงว่า ล้วงเข้าไปในบาตรเพื่อเอาของ เป๋นข้าวเป๋นน้ำเป๋นอาหารเนี่ยใส่ในบาตรก็เลยเป๋น alms เนาะ will give ก็คือเป๋นของเนี่ย แด่พระสงฆ์ก็ to the monk, to the monks เนาะ แล้วก็จะแสดง พระภิกษุจะแสดงพระธรรมเทศนา หรือให้โอวาทเนาะ แล้วก็ตามด้วยเจริญภาวนา พระภิกษุตังหลายจะกล่าวกำสวดมนต์เป๋นภาษาบาลี และก็จุดเตียน เพื่อเวียนเทียนรอบอุโบสถสามรอบเนาะ A monk will give a sermon and lead a meditation. Monks will chant in Pali บาลีก็คือสวดบาเป๋นภาษาบาลี and lead the lit candle procession three times around the temple ก็หมายความว่าภิกษุตังหลายนี้เปิ้นก็จะเตสน์ จะสวดมนต์เป๋นภาษาบาลี แล้วก็จะมีก๋านเวียนเทียน แต่ถ้าบ่สะดวก วันนี้มีหลายวัดตี้บ่สะดวกก็เลยไปเวียน บ่ เป๋นก๋านงดเวียนเทียนกั๋น อันนี้ก็เป๋นคร่าวๆ เนาะ เป๋นคร่าวๆ ถ้าอู้ภาษาต่างประเทศ จะผิดพลาดประก๋านใดก็ขอกราบสุมาอภัยตวยนะครับ ก่ำลังจะฝึกหัดกั๋น เป๋นภาษาตี้น่าสนใจ๋ภาษานึ่งตี้เฮาจะสามารถสื่อหื้อปี้น้องจาวต่างชาติ ตี้ได้มาแอ่วมาแหวง ได้สื่อสารหื้อเปิ้นได้ฮู้จักประเทศไทยมากยิ่งขึ้น จ๋ำเป๋นนะครับ จ๋ำเป๋นอย่างยิ่งตี้ภาษาอังกฤษเป๋นภาษาสากลนี้ ตี้เฮาจะต้องฮู้กั๋นทุกระดับ บ่ว่าจะเป๋นละเอกละอ่อน เยาวชน ไปจ๋นเถิงผู้หลักผู้ใหญ่ จ๋นเถิงผู้เฒ่าผู้แก่ตังหลายก็ควรจะฮู้ไว้ บ่ฮู้ไว้ก็ขอหื้อฮู้ปอพื้นฐาน ปอสื่อได้นี่ก็ถือว่า โอ้โห ก็ถือว่าพิเศษละ ถือว่าหล่อละเนาะ หล่อละ อาจจะหล่อ จะหล่อกา บ่หล่อกานี่ก็อยู่ตี้ก๋านประพฤติปฏิบัติของเราท่านตังหลายเนาะ ว่าประพฤติปฏิบัตินี่เป๋นเรื่องสำคัญ ถ้าหากว่าจาวพุทธตังหลาย บ่ว่าจะเป๋นบรรพชิต หรือว่าคฤหัสถ์ ถ้าหากว่า ศาสนานี้เป๋นตั๋วอยู่อย่างมั่นคง อยู่อย่างมั่นคงมาเมินแล้ว บ่หวั่นไหว อจละ เป๋นอจละ อจละศาสนา เป๋นศาสนาตี้ไม่หวั่นไหว แล้วหมู่เฮาศรัทธาตังหลายก็เป๋นอจละศรัทธา อจละศรัทธาก็หมายเถิงศรัทธาตี้ไม่หวั่นไหว คือความเจื้อตี้บ่หวั่นไหว บ่ไหวไปตางซ้าย บ่ไหวบ่เซิ่งไปตางขวา บ่ใจ้ไหวไปไหวมา ในตี้สุดก็โก้น ถ้าอย่างอี้เฮาจาวพุทธเนี่ยจะอยู่บ่ได้ แต่ศาสนานั้นยังคงอยู่ได้ คงอยู่ได้อย่างปกติ และก็คงอยู่ได้จ๋นเถิงอายุขัยของศาสนา อันนี้นี่เรื่องของศาสนาบ่เกี่ยว แต่เกี่ยวกับผู้ตี้นำเอาศาสนามาปฏิบัติ ถ้าหากว่าผู้ปฏิบัตินั้นหนักไปตางประเพณีตางใดตางนึ่ง ซึ่งบ่ใจ้ตั๋วของศาสนา ศาสนาก็จะหนักไปตางประเพณี แต่ส่วนตั๋วผมนี้ ผมบ่หนักไปตางประเพณี แต่ผมหนักไปตางก๋านปฏิบัติ ความถูกต้องต๋ามมรรคแปด มรรคมีองค์แปด มีสัมมาทิฏฐิเป๋นต้น สัมมาสมาธิเป๋นตี้สุด อันนี้แหละคือตั๋วของศาสนา ถ้าหากว่าคลาดเคลื่อนไปจากสัมมาทิฏฐิ คือเป๋นมิจฉาทิฏฐิ ก็คือบ่หันต๋ามความเป๋นจริง สัมมาทิฏฐินี้รวมไปเถิงก๋านพิจารณาชีวิตสังขารร่างกายของเฮาว่าเป๋นของตี้บ่แน่นอน บ่เที่ยงแท้ ตี้เปิ้นฮ้องเป๋นภาษาบาลีว่าอนิจจัง คือความไม่แน่นอน คือความเปลี่ยนแปลงนะ เปลี่ยนแปลงในเบื้องต้นนะ เกิดขึ้น ตั้งอยู่ แล้วก็ดับไป อันนี้คือลักษณะของอนิจจัง ตี้เฮาตั้งใจ๋ว่าเฮาสัญญากั๋นเป๋นจริงเป๋นจัง แต่ว่าสัญญานั้นก็เพี้ยน สัญญาตี้ให้กั๋นนั้นก็เปลี่ยนไปอย่างเงี้ย อันนี้เป๋นอนิจจัง เอาแน่เอานอนก็บ่ได้ เพราะฉะนั้นเฮาต้องทำใจ๋เผื่อไว้ตวยว่า สิ่งใดตี้มันจะเกิดขึ้นเนี่ย มันก็ต้องเกิดขึ้นอย่างแน่นอน ภายใต้ความบ่แน่นอนนั่นเอง ทีนี้มาทุกขัง ทุกขังก็คือความเป๋นตุ๊กข์ บ่ว่าจะเป๋นสัตว์สิ่งของตี้หายใจ๋ได้ ตี้บ่มีลมหายใจ๋ ก็ถือว่าเป๋นสิ่งตี้เป๋นตุ๊กข์ตังนั้น เสาวิหาร หรือว่าเสาเฮือน ตี้สร้างมาหลายเมินแล้วเยียะ แต่ก่อนนี้ปะโธ่ใสขนาดแข็งแรง พอมาวันนึ่งมันเกิดมันโค่นมาเยียะ เสาบ้านก็ดี เสาวิหารก็ดี เสาศาลาก็ดี มันโค่นมาเยียะ ก็อันนั้นก็ถือว่าเป๋นเรื่องตุ๊กข์ เป๋นอนิจจังตวย และเป๋นความตุ๊กข์ของเสาตวย แต่มันอู้บ่ได้ เพราะมันเป๋นสิ่งตี้บ่มีชีวิตนะ แต่เปิ้นจี๊หื้อหันลักษณะของความตุ๊กข์ว่ามีเหมือนกั๋นเนาะ และตี้เฮาหันชัดๆ ก็คือความตุ๊กข์ของสิ่งมีชีวิตตังหลาย ตุ๊กข์แน่นอน ตุ๊กข์อย่างตี้ว่าทุกคนจะต้องประสบ แม้ว่าจะมีทรัพย์สมบัติมากใดก็จ้าง แต่มันก็ตุ๊กข์แน่นอน อย่างน้อยตี้สุดเรื่องความฮู้สึก เวทนาอย่างต่างๆ เวทนานี่เปิ้นว่าความฮู้สึก ฮู้สึกชอบ เป๋นว่าสุขเวทนา มีความสุขอย่างเงี้ย มีความเบิกบานใจ๋อย่างเงี้ย มีครอบครัวดี มีสามี มีภรรยาดี มีลูกเต้าตี้ดี มีตี้อยู่อาศัยตี้ดี บ่เดือดร้อน บ่ว่าจะเป๋นด้านก๋านเงิน ก๋านจับจ่ายอย่าง โอ้ สะดวกสบายไปหมดเลย เคหสถานบ้านจองก็เรียบร้อย มียานพาหนะ โอ้ สบาย ทุกสิ่งทุกอย่างนี้ถือว่าสบาย แต่ก็มีความตุ๊กข์แหมอย่างนึ่งก็คือเป๋นห่วงนะ ถ้าบ่สบายมานี่กึ๊ดตลอดว่า เอ๊ะ ถ้าเฮาเป๋นหยังไปเนี่ย เฮาจะเยียะอย่างใด ทรัพย์สมบัติของเฮาเนี่ยตี้มีมากมายเนี่ย เฮาจะเยียะอย่างใดกับมันดีเนี่ย แล้วมันบ่ดี คนบ่ดีผิดกั๋น คนอยู่ตางหลัง จะฟ้อง จะร้อง จะเอาสมบัติ จะเอาพินัยกรรม อ้างความชอบธรรมว่าเป๋นอันนั้นเป๋นอันนี้ ก็เลยมีปัญหาเรื่องก๋านแบ่งทรัพย์สมบัติมรดกกั๋น อันนี้กึ๊ดไปแล้วเหรอ คนตี้มีตังค์ คนตี้มีฐานะ กึ๊ดไปละ อันนี้จะว่าต๋ามซื่อๆ นะ กึ๊ดไปละ เมื่อกึ๊ดอย่างอี้แล้วก็ ความเบิกบานตี้ว่าตะกี้น่ะ ความดีอกดีใจ๋ ความเป๋นสุขเหล่านั้น เปลี่ยนแปลงไป เปลี่ยนแปลงไปเป๋นความตุ๊กข์กั๋นแล้วเนี่ย เพราะฉะนั้นในศาสนานี้ โดยหลักการแล้วเปิ้นจึงสอนหื้อหมู่เฮาตังหลายเนี่ย หื้อนึกเถิงความบ่แน่นอนเหล่านี้หื้อนักๆ เพราะมันบ่ใจ้เป๋นสมบัติของเฮาไปตลอด เฮาก็จะมีสิทธิ์ครอบครองเมื่อเฮาเป๋นคนเท่านั้น มีลมหายใจ๋อยู่เท่านั้น แต่ว่าเมื่อใดตี้เฮาล้มหายต๋ายจากไปแล้วเนี่ย อันนี้ เอานะ มาหมดไส้ร้อยนะ บ่มีมาสัก โลกในโลกมนุษย์เนี่ย มีสะปะสะเปะ แต่ความมีนั้นคือความบ่มีเหมือนเดิม ไปสู่รูปเดิมก็คือความบ่มีหยัง แม้แต่ในปากเอาหยังใส่ไว้ในปาก เขาก็ควัดเอาไปอะ บ่ฮู้ว่าใผควัดเอาไป อันนี้นะ ขนาดเอาสตางค์ใส่ในปาก เอาเงินเอาทองใส่ว่า เออ ต๋ามความเจื้อของคนเนาะ ว่าเวลาเอาเงินเอาทองใส่ปาก เปิ้นก็จะได้เอาไปจับไปจ่าย ไปปะของดีๆ ตังหน้า จะได้จับจ่าย จะได้มีไปพ่อง ก็เหมือนเฮาไปไหน เฮาก็มีก้ารถเนาะ เออ ถ้าจะเป๋นอย่างนั้นเนาะ นี่ควัดเอาเปิ้นไปเหีย เนี่ย บ่ฮู้จะว่าอย่างใดตะ ก็ของมันใค่ได้อะเนาะ อันเนี้ยแม้เถิงเป๋นของเฮาแต๊ๆ เขาก็ยังเอาไปอยู่อย่างเงี้ย เอ้า บ่ฮู้จะว่าอย่างใด ดังนั้นเนี่ย อันนี้คือความบ่แน่นอนของชีวิตของเฮา ศาสนานี้ก็เลยมียาแก้ ยาแก้คิด ยาป้องกั๋นความสูญเสียตางวิญญาณไปบ่ดายบ่ดาย ยาแก้นี้มีสรรพคุณในก๋านรักษา ป้องกั๋น ป้องกั๋นได้ตวย และก็รักษาได้ชะงัด ทุกท่านถ้านำเอายาขนานนี้ ซึ่งเป๋นขนานพิเศษ ตี้พระบรมศาสดาของเฮาท่านได้ค้นคว้ามาปะ จ๋นกลับก๋ายเป๋นพระพุทธ พระธรรม พระสงฆ์ พระธรรมนั่นแหละ เป๋นยา เป๋นธรรมโอสถ ตี้สามารถตี้จะนำเอาทุกชีวิตสรรพสิ่งทั้งหลาย ไปสู่ความหลุดป๊น เถิงบ่หลุดป๊น แต่ก็อยู่อย่างสบาย อยู่อย่างสบายใจ๋ อยู่อย่างปลงชีวิต แต่ก็บ่ใจ้ห่อเหี่ยว หื้อชีวิตนี้เป๋นไปต๋ามกระบวนก๋านของชีวิต หื้อชีวิตมีชีวา จะไปมีแต่ชีวิตอย่างเดียวบ่มีชีวา ถ้ามีแต่ชีวิตอย่างเดียวบ่มีชีวานั้น ก็เสียเวลาตี้เฮาได้มาปะโอกาส บ่ว่าจะเป๋นสุภาพบุรุษ สุภาพสตรี บ่ว่าจะอยู่ในวัยไหนก็ต๋าม ยิ้มไว้ก่อนเถิดปี้น้องตังหลาย ความตุ๊กข์ตังหลายนั้นเป๋นเรื่องของปกติ เป๋นเรื่องของธรรมดา เป๋นเรื่องล้อเล่น อายุของเฮาก็เหมือนกั๋น เปิ้นว่าเป๋นเรื่องล้ออายุ ปี๋แล้ว 37 ปี๋นี้เป๋นจาใดมาเถิง 38 มันไหลไปต๋ามปี๋ เฮาก็ใค่อยู่ตี้ 37 นะ หรือว่าน้อยกว่าสัก 20 ป๋ายนี่ มกจิตลิดนะ ต่างคนก็ต่างใค่ได้เหมือนกั๋น แต่เป๋นไปไม่ได้ ใผก็เป๋นไปบ่ได้ มันก็ต้องไหลไปต๋ามมัน บ่มีใผตี้จะแน่สักรายเลย ความเกิดแก่เจ็บต๋ายบ่มีใผแน่เลย มันบ่ต้องไปทะนง บ่ต้องไปหยิ่งว่าข้าแน่ อาจจะแน่ อาจจะแน่ เพราะเราหลอกตั๋วเอง อาจจะแน่ก็ได้ เช่นเทคโนโลยีต่างๆ นี่มันทันสมัย สามารถหื้ออวัยวะตี้อยู่บนหัวของเราเนี่ย คือผมเนี่ย ตี้มันเปลี่ยนสีไปเนี่ย สามารถให้มันคงสีอยู่ได้ อันนี้ก็เป๋นเรื่องของวิทยาศาสตร์ ก็บ่ว่ากั๋น ใผใค่ทำก็ทำ ถือว่าอิสรภาพในร่างกายของเราเนี่ย เรามีสิทธิ์ตี้จะทำได้นะ อันนี้บ่มีใผว่าใผ ต่างคนก็ต่างใค่สวยใค่งามใค่หล่อเหมือนกั๋นหมดนะ แต่ว่าถ้าเวลามันล่วงผ่านไป มันไป มันไป ลักษณะของความได้เนี่ย อย่างได้กิ๋นข้าวลำ มีเขี้ยวเคี้ยวดี สุขภาพดีแข็งแรงนะ ทำก๋านทำงานบ่ฮู้จักเหน็ดจักเหนื่อย กิ๋นข้าวก็ลำ กิ๋นน้ำก็ลง นอนก็หลับ ความสุขอันนี้เป๋นความสุขตี้คนเข้าใจ๋กั๋นว่าเป๋นความสุข เป๋นความสุขพื้นฐานเนาะ แต่ถ้าว่าหากว่านอนติดเตียงอย่างเงี้ย บอกว่าจะเฒ่าจะแก่ บ่เฒ่าบ่แก่เป๋นไรก็เอาจ้างเต๊อะ มีสิทธิ์นอนติดเตียงกั๋นตังนั้นเลยนะ อันนี้นี่ใผบ่ต้องก๋าน แต่เมื่อเวลามาเถิงแล้วไซร้เนี่ย มันก็จ๋ำเป๋นจะต้องยอมรับในสภาพนั้น อันนี้คือศาสนาสอนไว้อย่างนี้ ว่าเราจะต้องยอมรับในความเป๋นจริงของศาสนา ในความเป๋นจริงของธรรมดาของชีวิตเนี่ย เฮามองตั๋วเองเฮานะ มองจากตั๋วเองเฮาออกไป มองจากข้างในออกไปนะ คือตั๋วเฮาเนี่ย เถิงแม้ว่าเฮาจะบ่หัน สุมาเต๊อะ บ่หันไส้ บ่หันพุง บ่หันเครื่องในของเฮานี่ก็ต๋าม แต่เฮาก็ เฮาดูเนาะ เฮาดูจาก วิทยาศาสตร์อะ ดูจากไอ้สื่อก๋านสอนต่างๆ จะมีเหมือนกั๋นหมดอะเนาะ มีลำไส้ มีตับไต มีปอด ตี้เปิ้นฮ้องว่า อะหยังก็ เกสา โลมา นาขา ทันตา ตะโจ มังสัง นะหารู อะถิ อะถิ มิญชัง วะกัง อะถิเป๋น อิมัสสมิง กาเย เกสา โลมา นะ ตี้พิจารณาอาก๋าน 32 อันนี้วัดเจ็ดยอดเน่อ วัดเจ็ดยอดจะสวดทุกวันทุกวัน หลังจากทำวัตรเจ๊าแล้วก็จะมีก๋าน สวด ปฏิสังขโย ยถาปัจจยัง ยถาปัจจยังไปแป๋หื้อมันดีๆ เน่อ ปี้น้องตังหลาย บ่ดีสักอย่างเลยอะ อาหารใหม่ อาหารเก่า โอ้ มีหั้นหมดอะเนาะ ก็แท้นะ ถ้าเฮาจะพิจารณาต๋ามธรรมนี่นะ ก็หื้ออี้เน่อ จะพิจารณาว่ามันห่อเหี่ยว มันเศร้าหมอง บ่ใจ้นะ เปิ้นพิจารณาธรรมนี่หื้อมัน เปิ้นพิจารณาหื้อมันแช่มชื่น หื้อมันเบิกบาน เป๋นตี้มาของคำว่าคะนะ เป๋นผู้ฮู้ ผู้ตื่น ตื่นจากหยัง ตื่นจากกิเลสตังหลาย บ่หื้อมาครอบงำจิตใจ๋ของเฮา มันมีได้กิเลสอะ ทุกคนมีได้ แต่ว่าบ่หื้อมันมากเกินไป จ๋นกระทั่งเถิงกับประหัตประหาร ฆ่า มันบ่ใจ้ภาวะของมนุษย์ตี้จะทำนะ แต่ว่าถ้าเฮาอยู่ตวยกั๋นนี่มันก็มีพ่อง มีพ่อง มีก๋านทำความเข้าใจ๋กั๋น บางทีเฮาต้านตังหลายอาจจะไปเข้าใจ๋ว่าก๋านอู้ทำความเข้าใจ๋นี่เป๋นก๋านเถียงกั๋น เป๋นก๋านผิดกั๋น นี่บ่ใจ้ คนเฮานี่เวลาอู้เนี่ย เหมือนกับไปปิดทาง ไปปิดความหันของตั๋วเก่าเองเนาะ หรือว่าไปปิดความหันของคนอื่นตวยอะ เวลาตี้จะมีอย่างนี้ เพราะว่า ขออู้ทำความเข้าใจ๋อย่างอี้ อี้เน่อ ก็ฟังกั๋นเหีย ฟังเต๊อะ ตึงเป๋นหยัง ฟังแล้วก็ ในสิ่งใดตี้ควรจะเสริมก็เสริม สิ่งใดตี้ควรจะยอมฮับก็ ฮับ ก็มันพลาดไปแล้ว หรือว่ามันทำไปแล้ว มันเอาคืนบ่ได้ เอาไปมาตั้งต้นกั๋นใหม่เนาะ อี้นะ ก็อู้กั๋นดีอย่างอี้นี่ มันก็เสร็จพิธี มันก็บ่มีหยังหรอก ก็ยังถูกกั๋นอยู่ เถิงจะผิดใจ๋กั๋นหน้อย แต่มันก็บ่รุนแรงอะหยังนี่นะ จะไปจังกั๋นเต๊อะ ปี้น้องเฮาก็มีกั๋นเต้าอี้ บรรพบุรุษตี้เดียวกั๋น เกิดในพื้นตี้อู้เหมือนกั๋น ภาษาก็ใจ๊เหมือนกั๋น กิ๋นข้าวนึ่งกับน้ำพริก จ้ำน้ำพริกแดงเหมือนกั๋น กับผักกาดเก็มเหมือนกั๋น กับป๋าสลิดจี่เหมือนกั๋น เนี่ย น้ำพริกน้ำผักเนี่ย เฮามีอะหยังตี้เหมือนกั๋นหมดน่ะ มันก็ตกลงว่าเฮาเป๋นปี้น้องกั๋นนั่นแหละ รวมไปเถิงปี้น้องชาวไทยตังหลายตี้อยู่ในประเทศนี้เนี่ย เป๋นปี้น้องกั๋นหมด บ่ต้องไปรังเกียจรังงอนกั๋น ใผตี้มีอะหยังตี้จะจ้วยกั๋นได้ ก็จ้วยกั๋นไปเนาะ จ้วยกั๋นได้จ้วยกั๋นไป หันเปิ้นตุ๊กข์ยากยากกั้นก็เข้าไปจ้วย บ่มีข้อแม้ บ่มีข้อแม้ บ่มีเงื่อนไข หื้อแล้วก็หื้อเลย เป๋นลักษณะของก๋านบริจาค บ่ได้เป๋นลักษณะของก๋านตานแล้วหวังผล ก๋านตานแล้วหวังผลนี่เป๋นอย่างนึ่งก็คือตานแล้วจะต้องได้สิ่งนั้น เหมือนเฮาซื้อสินค้า เฮามีสตางค์ เฮาลงทุน เฮาเอาสตางค์เฮาไปลงทุน เพื่อจะซื้อสินค้าอย่างนี้ ชนิดนี้ แล้วก็เอาสตางค์หื้อเปิ้น แล้วก็ได้สิ่งของมา อันนี้คือก๋านทำบุญตี้หวังผล แต่ว่าก๋านลักษณะของก๋านบริจาคนี้ก็คือบ่หวังผล หื้อไปด้วยความใจ๊หลักพรหมวิหารสี่ สองข้อแรก ก็คือเมตตากับกรุณา อันนี้คือหันเปิ้นตกตุ๊กข์ได้ยากนี่จะทนอยู่บ่ได้ หันต๋ำต๋า หรือว่าบ่ต๋ำต๋าก็ต๋าม ฮู้แล้ว ไปเยี่ยมไปใจ๋ ไปหื้อก๋ำลังใจ๋ อย่างน้อยตี้สุดบ่มีสิ่งของไปก็ยังหื้อก๋ำลังใจ๋นะ เดี๋ยวนี้สื่อโซเชียลต่างๆ นี่ มันเป๋นก๋านส่งผ่านตี้รวดเร็วมากเลย บางทีหัน ได้ข่าวว่าเปิ้นบ่สบายก็ส่งไปตางไลน์ หื้อก๋ำลังใจ๋ ส่งมานักเข้านักเข้าก็เลยหายไปเหีย น่าเสื่อนะ ยายังกิ๋นบ่ตันเสี้ยงเตื้อ บางทีก็บ่ได้กิ๋นยา บ่ได้แตะยาเลยก็มี หายไปเหีย อันนี้เปิ้นฮ้องว่าก๋ำลังใจ๋ คือเป๋นก๋ำลังของใจ๋ ทำหื้อใจ๋นี่บังคับก๋ายนี่บ่หื้อป่วยได้ เป๋นเรื่องตี้ ถ้าจะกึ๊ดไปเป๋นเรื่องปาฏิหาริย์ก็บ่แปลก ก็คือมันเป๋นก๋านส่งดวงจิตเนี่ย หื้อมันแข็งกล้า หื้อมันแข็งแรง ทำหื้อดวงจิตของเฮาเนี่ยเข้าไปสามารถบังคับหื้อร่างก๋ายของเฮาเนี่ย ต่อสู้กับโรคร้ายนั้น โรคร้ายก็จ้าง โรคร้ายก็จ้างเต๊อะ สามารถหายได้ อันนี้อยู่ได้ด้วยก๋ำลังใจ๋ ก๋ำลังก๋ายและก๋ำลังก๋ายก็เกี่ยวกับร่างก๋ายของเฮาเนี่ยนะ เสื้อผ้าอาภรณ์ ของกิ๋นของใจ๊ น้ำดื่ม อันนี้ก็เป๋น รวมไปเถิงตี้พักอาศัยตวยก็เป๋นเรื่องของก๋าย เพราะว่าก๋ายเฮาจะพักผ่อนตี้หั้นเนาะ เฮาจะพักผ่อนตี้หั้นก็ต้องมีบ้าน มีหยังอยู่เป๋นกิจลักษณะต๋ามสมควร บางคนก็ถูกน้ำท่วม บางคนก็ถูกลมหลวงปั๊ด บ้านจองไปหมดตึงหลัง ก็แป๋งบ้านหื้อ ก็แป๋งเฮือนหื้อ จาวบ้านจาวจองก็ปากั๋นมาจ้วย อันนี้โดยตี้ว่าบ่หวังผล คือบริจาค บางคนก็บริจาคสังกะสี บางคนก็บริจาคเหล็ก บางคนก็บริจาคตอง บริจาคคา บริจาคไม้ บริจาคเสาอะ บริจาคเสา เนี่ย ก็เดี๋ยวก็เป๋นเฮือนขึ้นมาแล้วก็ โอ้ อยู่สบาย ขอบคุณครับ ขอบคุณครับตี้จ้วยเหลือ อันนี้คือน้ำใจ๋ตี้เฮาหื้อกั๋นนะ อันนี้เป๋นเรื่องของก๋าย โดยเอาน้ำใจ๋นี้ไปหื้อ เปื้อจะได้ไปทำความสะดวกสบายหื้อก๋ายตวยนะ ตกลงว่าทั้งก๋ายและก็ใจ๋นี่มากู้กั๋น ถ้าก๋ายดีแต่ว่าใจ๋บ่ดี อันนี้ก็บ่สมดุล บ่บาลานซ์ แต่ถ้าใจ๋ดีแต่ก๋ายบ่ดี ก็บ่บาลานซ์เหมือนกั๋น แต่ว่าอันนี้ก็ยังดีกว่าอันแรกก็คือ ก๋ายดีแต๊แต่ว่าใจ๋บ่ดี มันต่างกั๋นน้อย มันมีหั้นน้อยนึ่ง แต่ถ้าก๋ายก็บ่ดี ใจ๋ก็บ่ดี อันนี้หลุ หลุหมด เปิ้นฮ้องว่าหลุ ก็คือเสียหายหมดเลยนะ หลุ ซ่อมไม่ได้แล้วนี่เนาะ แต่ถ้าอย่างใดอย่างนึ่งเสีย นั้นสามารถตี้จะซ่อมได้ เหมือนกับว่ารถราหรือว่าสิ่งของตี้มันเสียไป เราสามารถตี้จะเอาไปซ่อมได้ ซ่อมได้ ซ่อมได้ ตี้เปิ้นฮ้องเป๋นเพลงนะ ซ่อมได้เนาะ เพราะฉะนั้นในประเทศไทยนี่สามารถซ่อมได้ ประเทศไทยของเฮาเสียหายด้วยเหตุใดก็ปากั๋นซ่อมได้ แล้วก็อย่าไปปิด อาจจะไปปิดบัง หรือว่าจะไปปิดทางของคนตี้จะซ่อม เพราะทุกคนเป๋นช่างตี้จะซ่อมประเทศนี้หื้อดีขึ้น หื้อมีสุขภาพตี้ดีขึ้น เราต้องซ่อมได้ ประเทศไทยของเราซ่อมได้ ซ่อมด้วยมือของเราเอง ด้วยจิตใจของเราเอง ซ่อมได้ จิตใจของตี้มาซ่อม ผู้ตี้มาซ่อมประเทศนี้จะต้องเป็นผู้ที่เสียสละ จะต้องเป็นผู้ที่ไม่หวังผลตอบแทน แต่ว่าผลที่อยากที่จะได้จากการที่ซ่อมประเทศนี้ก็คือ ให้ประเทศเดินหน้าไปได้ ให้ประเทศเจริญพัฒนาไปได้ ตามสมควรแก่เหตุปัจจัย บ่ฟู่ฟ้าเกินไป บ่ใจ้ฟู่ฟ้าเป๋นฟองสบู่แล้วก็แตก อันนี้ยุ่ง แตกยาบๆ นี่เปิ้นฮ้องว่าแตกยาบๆ ถ้ามันเป๋นอย่างนี้แล้ว จะอยู่ตี้ไหนมันก็แตกยาบๆ เพราะฉะนั้นเนี่ย เฮาบ่จ๋ำเป๋นจะต้องเป๋นเหมือนฟองสบู่ก็ได้เนาะ ตี้ว่าสะสมฟองสบู่ไว้ พอฟองสบู่แตก เอาสาระประโยชน์หยังบ่ได้สักอย่าง ใผก็เปิ้งใผบ่ได้ ต่างคนต่างวำไปตางหน้า ต่างคนต่างลุงลัง คือเดือดร้อนกั๋นไปทั่วแผ่นดินเลยเนี่ย อันนี้นี่ซ่อมยาก เพราะฉะนั้นนี่ซ่อมง่ายที่สุดก็คือ มันยังมีส่วนดีมันอยู่พ่อง เฮาก็เอาส่วนดีนี่เอามาซ่อมแซมในส่วนตี้มันบ่ดีไปนะ วาจ๋าตี้เฮาเกยก้าวร้าวอู้ต่อกั๋นบ่ดีบ่ดักนี่ เสมือนว่าเป๋นคู่ต่อสู้กั๋นเนี่ย ทั้งๆ ตี้เป๋นคนไทยเหมือนกั๋นเนี่ย ก็อันนี้เฮาก็จะลดลงมาโดยใจ๊หลักธรรมของพระพุทธศาสนานี้ก็ดี หรือว่าหลักธรรมของศาสนาอื่นตี้ต้านเคารพนับถือก็ได้ ขอเพียงแต่ให้เข้าใจและก็ทำไปตามนั้น อย่างนี้ถือว่าประเทศของเรานั้นจะฟื้นคืนชีพ จากการที่จะตกเป็นอาณาจักรของความล้มละลายต่างๆ นั้น คือกลับคืนฟื้นชีพมา กลับฟื้นคืนชีพมา เพื่อหมู่เฮาตังหลายจะได้ส่งต่อประเทศนี้หื้อกับชนรุ่นหลังต่อไป เรามารับอานิสงส์ของความสามัคคี มารับผลบุญตังหลายร่วมกัน โดยต่างคนต่างยื่นมือเข้าไปประสานกัน โดยที่บ่มีการรังเกียจเดียดฉันท์ในเรื่องของเชื้อชาติศาสนา จะเป็นคนอย่างใดก็ตาม มีส่วน มีสิทธิ์ มีเสียงนึ่ง ที่สามารถเข้าไปช่วยซ่อมประเทศของเราให้อยู่ต่อไปได้ อันนี้เป็นสาระสำคัญในวันเข้าพรรษาในวันนี้ พี่น้องตังหลาย เป็นปกิณกะนะ ปกิณกะก็คือเอาเรื่องราวต่างๆ มา อาจจะบ่ใจ้เป็นเรื่องอะหยัง แต่ว่าเป็นเรื่องที่อู้ไปแล้วมันก็จะได้อู้นึ่งจับนึ่งไปเรื่อยๆ ก็ได้อู้มาถึงเรื่องประวัตินะ ประวัติเล็กๆ น้อยๆ เป็นประวัติศาลานะ ศาลาของวัดต้นเกว๋น ตำบลหนองควาย อำเภอหางดง หางดงดิสทริกเนาะ ถ้าจ๋ำบ่ผิดนะ แล้วก็จังหวัดเชียงใหม่ เชียงใหม่พระวิวเนาะ ก็คือเป็นเรื่องที่น่าภูมิใจนะ ที่เราท่านทั้งหลายภูมิใจร่วมกัน บ่ว่าคนในอำเภอไหน จังหวัดไหน ในประเทศนี้ ก็เป็นเจ้าของร่วมกัน โดยมีกรมศิลปากรเป็นผู้ดูแล รักษาอนุรักษ์ไว้ สำคัญอย่างยิ่งก็คือหมู่เฮาตังหลายฮักษาอนุรักษ์ไว้ บ่ว่าจะเป็นวัดเจ็ดยอดก็ตาม วัดสวนดอก วัดพระสิงห์ วัดอะหยังต่างๆ เนี่ย อย่างเนี้ยเป็นต้นเนี่ยนะ พระอารามหลวงก็ดี บ่ใจ้พระอารามหลวงก็ดีเนี่ย วัดราษฎร์วัดหลวงนี่ก็ต้องดูแล ถึงแม้ว่าบ่ใจ้มีกรมศิลปากรเข้าไปกำกับดูแล เป็นลงทะเบียนหรือว่าขึ้นทะเบียนเป็นของกรมศิลปากร เป็นของชาติเนี่ยก็ต๋าม เราก็ต้องดูแล รวมไปถึงบ้านจองหอเฮือนของเฮาเนี่ย จะต้องดูแลตั้งแต่หน้าบ้านไปจ๋นถึงหลังบ้านก่อน ในบ้านรวมถึงห้องน้ำตวย ห้องทำอาหารทำกับข้าว ห้องนั่งกิ๋นข้าว คือจะต้องดูแลมันเนียบไปหมดอะ คืออย่างใดก็จ้างเต๊อะ ฮักสวยฮักงามก็ต้องยอมฮับว่าฮักสวยฮักงาม คนเฮาจะต้องมีความสวยความงาม เป็นเรื่องของความเป็นปกติ แสดงว่าจิตเฮาดีอยู่ เฮาฮักสวยฮักงาม แต่ถ้าเฮาจังสวยจังงามเมื่อใดนะ แสดงว่าจิตเฮาบ่ใค่นี้ละ คือบ่ค่อยปกติ คือท่านผู้ฟังคงอาจจะงงเหมือนกั๋นว่า โอ้ ก็เรื่องศาสนานี่เปิ้นสอนหื้อเฮารังเกียจ บ่ใจ้กา มันบ่ใจ้นะ มันคนละประเด็นกั๋นเน่อปี้น้องตังหลาย ก็คือเฮาฮักษาความสะอาด หื้อเฮาฮักษาจิตของเฮา ต๋ามดูจิตของเฮา เฮามาสร้างสรรค์ประเทศนี้ สร้างสรรค์โลกหื้อสวยงาม อันนี้เป๋นตี้อยู่ของเฮาในปัจจุบันนี้ เพื่อตี้จะเป๋นฐานไปสู่สุคติโลกตี้เฮาต้องก๋านกั๋นนักกั๋นหนานะ อันเนี้ย แต่พุทธศาสนานี่มีแหมอย่างนึ่งก็คือบ่เหมือนเปิ้นในโลกนี้ก็คือ เป๋นนิพพานแหมนึ่ง นิพพานนี่คือดับไปหมด บ่สนใจ๋ละสิ่งของเหล่านี้นะ คือมันเป๋นสิ่งตี้เปลี่ยนผ่านมือได้ ก็คือเป๋นสิ่งตี้มันบ่แน่นอน เป๋นตุ๊กข์ แล้วก็เป๋นความบ่ใจ้ตั๋วบ่ใจ้ต๋นของเฮาเนี่ย อันนี้คือความพิเศษของศาสนา ต้านตังหลายเจิญจวนมาศึกษาเน่อ ต้านจะศึกษาเรื่องศาสนาหยังก็ได้ บ่เป๋นหยัง แต่ถ้าต้านจะมาศึกษาเรื่องของศาสนาพุทธเนี่ย เจิญเลย บ่ว่าจะตี้ไหนเวลาไหนเนี่ย ส่วนตั๋วก็ได้ มันมีสื่อมากมายเลยเนี่ย สนุกสนานมีความสุขขนาดเลย ผมเองนี่ผมถือว่าผมเป๋นจาวพุทธะเนี่ย ผมบ่ได้กิ๋นแหนง บ่ได้แคลงใจ๋ บ่ได้น้อยเนื้อต่ำใจ๋เลย อันนี้บ่มีอย่างตี้ผมจะต้องคิดแล้ว แต่ว่าความเป๋นชาวโลกนี่นะ มันจะต้องสร้างด้วยมือของเฮาเนี่ย หนึ่งสมอง สองมือเนี่ย มันต้องปักกะดิกปิ๊กกะวำเป๋นเรื่องธรรมดา อันนี้เปิ้นก็เหมือนกั๋น ผู้บริหารเงิน 100 ล้าน 1,000 ล้าน 10,000 ล้านก็เหมือนกั๋น มีความกังวล มีความวิตก มีความตุ๊กข์อยู่เหมือนกั๋น ดังตี้ได้กล่าวมาแล้ว ปี้น้องตังหลาย เวลาก็หมดแล้วเน่อ ขอกราบขอบพระคุณท่านผู้อำนวยการสถานีวิทยุ FM 104.50 เมกะเฮิรตซ์ วัดป่าหิน จังหวัดเจียงใหม่ มหาวิทยาลัยเจียงใหม่ เป๋นอย่างสูงยิ่งนะครับ ขอความสุขความสวัสดีจงมีแด่ท่านผู้ฟังทุกท่าน สวัสดีครับ วันนี้เป็นวันพระ ขอเรียนเชิญพุทธศาสนิกชนทุกท่านมากลั่นจิตให้ใส กลั่นใจให้เป็นบุญ ด้วยการให้ทาน รักษาศีล และเจริญจิตภาวนา น้อมจิตให้เข้าถึงพระรัตนตรัย ข่าวสารเพื่อการประชาสัมพันธ์ ขอเชิญชวนผู้ใจบุญใจกุศล ร่วมทำบุญทอดผ้าป่าสามัคคี เพื่อจัดตั้งกองทุนการศึกษาสำหรับเด็กเรียนเก่งแต่ยากจน ณ วัดผาราด ตำบลสุเทพ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ในวันอังคารที่ 19 กรกฎาคม พุทธศักราช 2565 โดยทางคณะกรรมการบริหารศูนย์อำนวยการขจัดความยากจนและพัฒนาคนทุกช่วงวัยอย่างยั่งยืน ตามหลักปรัชญาเศรษฐกิจพอเพียงอำเภอ พร้อมภาคเอกชนที่มีจิตศรัทธาเล็งเห็นความสำคัญของการศึกษา โดยนำเงินทอดผ้าป่าในครั้งนี้ จัดตั้งกองทุนการศึกษาสำหรับเด็กเรียนเก่งแต่ยากจน กำหนดการวันจันทร์ที่ 18 กรกฎาคม 9 นาฬิกาถึง 12 นาฬิกา แต่งองค์ผ้าป่าสามัคคี ณ บริษัทเลิศวศิน 2002 จำกัด อังคารที่ 19 กรกฎาคม 2565 14 นาฬิกาถึง 15 นาฬิกา ถวายองค์ผ้าป่าสามัคคี ณ วัดผาราด ตำบลสุเทพ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ 19 กรกฎาคม 2565 โดยพร้อมเพรียงกัน ทั้งโลกนี้มีธรรมประจำที่ ถ้าทำดีจะไม่ดีมีที่ไหน มีสุขบ้างทุกข์บ้างช่างปะใด เป็นวิสัยของมนุษย์ปุถุชน ขอกราบไหว้สาครูบาอาจารย์ทุกๆ ท่าน ขอเจริญพรศรัทธาญาติโยมผู้ใฝ่ในศีลในธรรมทั้งหลาย มาแล้ว มาแหมแล้ว รายการเสียงธรรมจากเณรน้อยสังเดือ จากวัดป่าแดง เป็นประจ